이름 집어넣어. 어? 이름 집어넣어. 뭐 하는데 이렇게 분주야? 설명을 해줘야지. 저거. 너무 겨워. 왜 그래요? 왜 그래? 돈 알지. 야, 일단 화덕 걸어. 화덕? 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 어디? 자리 잡아. 가운데? 소뚜껑. 닦아줘야지. 안 쓴지 오래됐네. 오늘은 또 뭐 해 먹으려고? 저거 뭐야? 소 곱창 전골? 어디서 났어? 저기 나는 후배네 회사에서 협찬을 해줬어. 협찬이고요. 아, 먹어보라고? 어떻게야? 먹어봐야지 그럼. 가도 구독하잖아 우리 거. 응. 구독자 겸 아는 동생이 보내준 거네. 소뚜껑 꺼내. 저기 가서 콩콩 좀 갖고 와, 빨리. 불딩, 야 불딩이 한번 찍어. 장갑이야. 일구먼. 실력이 딸려. 엄청 짧게 쪼개. 금방에 좀 쪼개봐. 그렇지. 더 날버리겠어. 갈면 되지. 뭐 깎고 그래. 한내리네. 한내리. 그것도 조준도 제대로 그다음에. 혹시 에? 뭐 하세요? 보면 몰라요? 잘 모르겠네요. 와, 어쩌요? 됐어. 아, 그거 쪼개겠구나. 내려가야 되는데. 내려와요. 어째 그려? 나무가 말라가지고. 원래 나무 마르면 더 잘 쪼개지는 거 아니야? 됐어. 그거 큰 것도 해야지 옆에 있는 거. 아니야. 아, 안 나가요. 아니야 나가 안 때려. 안 나가. 옹이 있어. 없어. 여기 옹이요 형. 아 없어. 옹이라니까. 아니 그냥 때리면 나간다니까. 안 나가. 한 번 펴봐 그래. 용환이 기술자인데. 선수가 왜 그래? 한번 얼마나 잘 뽀개나 한번 보자. 오, 힘이 틀려. 옹이 있어서 그래요. 아니 왜? 아니 때려. 쪼개던 대로 안 쪼개? 기술이 있는겨. 하는 대로 둬요. 아, 원래 저렇게 하는 거야? 요. 오, 잘하는데? 이거 보고서 여자들이 여자들이 뭐 어? 힘 좋아서 강세라고 강세. 음. 한 마리 빼기요. 잘 쪼개네. 됐어? 불이 현찮아. 나무가 젖었나 봐. 이거잖아. 자리는 세팅 안 해? 그냥 옆에 의자 갖다 놓고 둘러 앉아서 먹으면 되지 뭘. 저기 없어도 돼, 밥상? 밥상? 그냥 밥그릇 하나씩 들고 먹어 퍼서. 여러 가지요? 빨리 와봐, 메뉴를 보여줘봐. 모르겠는데 나는. 메뉴 누가 갖고 왔어? 이게 불멸 곱창 스페셜이요. 어? 불멸의 곱창? 어.
봐봐. 전골 들어가는 거고 얘는 구이용이야. 봐봐. 구이. 구이용이고 어. 전골 얘는 끓여 먹으면 좋는 거. 끓여 먹는 거? 다 이렇게 포장해서 왔네? 아 이거 포장해서 와야지 그럼. 깔끔하네. 저거 안 닦아도 돼? 안 닦아도 돼. 그냥 그 이대로 조리하면 돼. 뭐 구워 먹는 뭐? 볶아 먹는 거? 아니 그 구이 이제 요거 양념장 소스 같은 거 찍어 먹는 거. 이 사장님이 직접 개발하신 거예요. 레몬 소스. 레몬 소스? 요게 토막창. 봐봐. 양념도 다 돼서 나오네. 다 되는 그냥 요리- 바로 먹을 수 있게. 먹을 수 있게. 이거는 캠핑 가서 먹으면 좋겠다. 최고지. 바로 그냥 먹으면 되니까. 요거는 소 염통. 염통? 요게 이제 소 대창. 대창이 막창 그런 거 아니야? 요건 고소하지 안에 대창. 봐봐 어떻게 돼 있어. 그래 얼른 해서 먹어보자고. 오케이 이거 해야 어떻게? 구워. 녹여야 돼. 녹여야 돼? 물에 담가는 게. 오케이. 자, 뭐부터? 일단 대창부터 들어갑니다. 이거 기름 나오는 거니까 이거. 대창. 요건 확 줄어들어야 꼬내는 그만해져. 다음은 막창. 막창. 오, 막창 맛있어. 다음도 막창? 피식 건. 예. 저 송판을 벌려놔 밑에. 여기서 뭐라고? 아 송판을 벌리라고. 너무 딱 붙어 있어서 지금 열기가 안 나. 아유, 되게 좋습니다. 아 웃기지 마 좀. 왜? 뭐가 웃겨? 곱창. 곱창도 구워 먹어? 그럼요. 야 곱이 잔뜩 들어있는 거 아니야? 잘 들어있어. 곱창, 대창, 막창. 염통. 염통이 뭐지? 심장인가? 얇아가지고 금방 꺼질 것 같아 이건. 소염통이잖아. 한 사람은 굽고 한 사람은 불 보고. 넌 뭐 하는 겨? 감독. 통통해졌네 저게. 한꺼만 하잖아요? 뭐? 한꺼만 하잖아? 내게 얼마나인데? 이거보다 작아. 여기 있잖아. 너무 세다. 꺼도 될 것 같은데. 가운데 게 뭐라고? 대창? 꼭 그거 서. 뭐? 바나나. 아 너 왜 자꾸 웃는겨? 바나나 구워 먹는 거잖아. 막. 이건 다 익었다. 이거 다 익었어요. 먹어. 꺼내 이 접시로. 어우, 불 세다. 아빠가 먹어봐요. 먹어보고 그래. 냄새가 하나도 안 나. 너 오셔액 먹으려고? 음료수. 곱창 뭐가 상 나와. 고소하네.